నమస్తే అండి. 4AM బిర్యానీ ఓనర్ని నేను. నా పేరు రాహుల్. ఇది యూసఫ్గూడ కార్మిక్ నగర్ అప్లో ఉందండి. ఎర్లీ మార్నింగ్ 4AM నుంచి మేము బిర్యానీ సర్వ్ చేస్తాం. మోస్ట్లీ ఐటీస్ సాఫ్ట్వేర్కి మేము కాన్సన్ట్రేట్ చేసి వాళ్ళ కొరకే అన్నట్టు ఇన్వైట్ చేసాం ఇది హైదరాబాద్కి. అట్ ది సేమ్ టైం మన రైస్ ఇంకా చికెన్ మటన్ అన్నీ నెంబర్ 1 క్వాలిటీ ఉండండి. అన్నీ 100% హలాల్ ఉంటాయి. రైస్ క్వాలిటీ వచ్చేసేటప్పటికి చిటిముత్యాలు, జీరా సాంబారు, ఇంకా మనకి స్మెల్ రైస్, ఇలాగా 4 to 5 కాంబినేషన్స్ వేసి వండుతాం. డయాబెటిక్ కంప్లైంట్స్ ఇవాళ రేపట్లో ఎక్కువైపోతున్నాయి. డైలీ బిర్యానీ తింటున్నాం అనేటప్పటికి మెయిన్లీ అది వచ్చేదే బాస్మతి రైస్ గురించి అండి. మేము అలాంటిది ఆ బాస్మతి రైస్ 9:1 కలుపుతాం. అంటే కేజీకి మనం 10 kgsకి 1 kg కలుపుతామండి. వెరీ హెల్తీ ఫుడ్. మార్నింగ్ పూట ఫ్రీ డైజెషన్. మటన్ కానీ చికెన్ కానీ, ఇంకా చికెన్ వస్తే అండి మనది ఆర్గానిక్ చికెన్ ఉంటుంది. ఫామ్లో 90 days ప్రాపర్గా 1300 grams రాగానే తీసి మనం కబాబ్స్ చేస్తాం. అందుకని చికెన్కి మనకు మంచి ఆదరణ వచ్చిందండి. అట్ ది సేమ్ టైమ్ సిటీలో ఇంకా బ్రాంచెస్ పెట్టే ఆలోచనలు ఉన్నాయండి. ప్రజెంట్ అయితే అమీర్పేట్, మనకి వచ్చేసేటప్పటికి కూకట్పల్లి, గచ్చిబౌలి రన్ అవుతున్నాయండి. ఇక్కడ స్పెషల్ వచ్చేసి మటన్, చికెన్ కుష్కా కబాబు అండ్ కుష్కా రైస్ స్పెషల్ అండి. బాగుంటుంది, టేస్ట్ వైజ్ కూడా తినడానికి మంచిగా ఉంటుంది. సో ఎంత తిన్నా కూడా ఈజీ డైజెషన్ ఉంటుంది. అండ్ రా రైస్ ఇంకా చిట్టుముత్యాల వాడతాము, బాస్మతి అసలు వాడము. దానివల్ల షుగర్ కానీ అలాంటి ప్రాబ్లమ్స్ కూడా ఏమీ రావండి. మంచిగా అంటే హెల్త్ కాన్షియస్ని మైండ్లో పెట్టుకుని కొంచెం మంచిగా ఇవ్వాలి జనాలకని మేము ఇది స్టార్ట్ చేసామండి. తర్వాత మసాలాస్ కూడా వచ్చేసి మంచి మసాలాస్ వాడతాం, క్వాలిటీవి అండి. మనము మసాలా వచ్చేసి అంతా బెంగళూరు నుంచి వస్తుంది. అన్ని లోకల్ అయితే మన వాడం అసలు. అండ్ అందులో వాడే మసాలా కూడా చాలా క్వాలిటీగా ఉంటుంది. టేస్ట్ వైజ్ కూడా చాలా బాగుంటుందండి. ఇదా అండి స్టార్ట్ చేసి 5 months అవుతుందండి. డే మార్నింగ్ 4 o'clock నుంచి అండి ఈవినింగ్ 11 o'clock వరకు ఉంటుంది. మళ్ళీ మార్నింగ్ 4 o'clock నుంచి స్టార్ట్ చేస్తాము. జొమాటో, స్విగ్గీలో అవైలబుల్గా ఉందండి. చికెన్ వచ్చేసి కూడా మంచి చికెన్ వాడతామండి, క్వాలిటీది. అది ఎట్లా అంటే 90 days పెరిగిందండి, ఎట్లాంటి ఇంజెక్షన్స్ లేకుండా న్యాచురల్గా పెరిగింది చికెన్ మనం వాడుతున్నాము. అది కూడా టేస్ట్ వైజ్ చాలా బాగుంటుందండి. నార్మల్ చికెన్కి దీనికి చాలా తేడా ఉంటుంది. అండ్ మటన్ బిర్యానీ వచ్చేసి మంచిది అంటే సటన్ 15 to 10 kgs ఉన్న మేకని మాత్రమే మనము చూస్ చేసుకుని హలాల్ చేస్తామండి. మన దగ్గర ఉన్నది స్పెషాలిటీ అది. అందుకని మనం ఫుడ్ కూడా వేడివేడిగా సర్వ్ చేస్తాము. హాయ్ ఫ్రెండ్స్, ఐఎమ్ రాజశేఖర్. నేను వీళ్ళు స్టార్టింగ్ నుంచి కంపల్సరీ ప్రతిరోజు కస్టమర్ అనమాట. నేను వీళ్ళ దగ్గర మటన్ అండ్ చికెన్ రెండు చాలా బాగుంటాయి. డైజెస్ట్ సిస్టమ్ చాలా మంచిది అనమాట. డైజెస్ట్ సిస్టమ్కి చాలా మంచిది. ఇంకా మనకి ఎట్లాంటి సైడ్ ఎఫెక్ట్స్ ఏం లేవు. నాకైతే నేను చాలా మంచి బిర్యానీ. నేను కంపల్సరీ వీక్ వైజ్ కంపల్సరీ ట్రై చేస్తాను. యూ మస్ట్ హ్యావ్ టు ట్రై దిస్ బిర్యానీ.